네, 안녕하십니까. 자연속 나눔입니다. 유튜브 영상 판매를 하는 데 있어서 너무 쉽게 이렇게 생각하시는 분들이 많이 계셔서 정말 오늘 영상을 찍어 봅니다. 출란을 구입하는 것도 어렵지만은 구입해서 이렇게 판매까지 하는데 상당히 손이 많이 갑니다. 출란을 이렇게 구입해 오면은 저는 1차적으로 다 개별 소독을 전부 다 합니다. 이렇게 뿌리 용도에 맞게끔 소독을 합니다. 스포탁, 프리엔, 오티바, 몬카트 다 살균제입니다. 뿌리에 관련된 살균제, 때에 따라서 유한락스, 레귤라도 사용합니다. 이런 살균제를 1500배에서 2000배 희석해서 여기에 다 이렇게 다 채워서 이렇게 5분에서 10분간 이렇게 소독을 다 하고 분해 옮겨 씹습니다. 다 모든 분들이 뭐 소독을 했나 안 했나 이렇게 하시는데 제 나름대로 정말 철저하게 소독을 하고 분해 옮겨 심습니다. 아무 걱정 없이 구매하시면 좋겠습니다. 분을 받고 보름이나 한 달 정도 지나면은 일정에 맞게 소독이나 그런 걸 해주시면 될 것 같습니다. 이렇게 개별적으로 일일이 다 이제 소독을 합니다. 뿌리 상태에 맞게끔 이렇게 1500배, 2000배 희석해서 소독을 합니다. 참고해 주시기 바랍니다. 소독이 끝이 나면은 녹소토 성분이 가장 많이 든 3호 혼합석으로 이렇게 분해 옮겨 씹습니다. 녹소토 혼합 다 부서질 정도로 이렇게 녹소토 함량이 가장 좋은 난석을 사용해서 심습니다. 녹소토 함량이 많은 난석은 물기를 많이 머금고 이래 오래 있을 수 있는 그런 특징들이 있습니다. 이래 벌버가 이렇게 조금 절반 정도 보일 정도까지 이렇게 심어줍니다. 그리고 기본 영양제 마캄프 K입니다. 마캄프 K를 14알에서 15알 정도 넣어 주겠습니다. 정말 가정에서 받으셔서 물만 주면 키울 수 있을 정도로 그렇게 해서 보내드립니다. 판매하는 출란은 이 방식으로 다 심어서 판매를 합니다. 그리고 여기에 이제 마무리석으로 저국토 소립으로 이렇게 마무리를 해줍니다. 요렇게 다 해서 유튜브 촬영을 합니다. 누구나 집에서 물만 주고 배양을 할 수 있게끔 영양제 다 해갖고 이렇게 판매 영상을 촬영합니다. 그리고 햇볕이 조금 적게 드는 난실에서 물을 듬뿍 주고 난 후
다음 날에는 뿌리가 빨리 활착할 수 있게끔 뿌리 활착제 리퀴드스를 이렇게 사용합니다. 빠른 시일 내에 뿌리가 활착될 수 있게끔 물을 주고 난 다음에는 듬뿍 줍니다. 분갈이 스트레스로 인한 노대 현상과 뿌리 무름병 등등을 예방할 수 있게끔 이렇게 해서 택배 포장을 합니다. 택배 포장도 정말 완벽하게 난석이 하나 흐트러지지 않을 만큼 꼼꼼하게 택배 포장을 해서 구독자님들 댁까지 보내드립니다. 분체로 보내는 것도 제 나름대로의 기술이라고 생각합니다. 전혀 난석 하나 쏟지 않게끔 해서 정말 보내드리고 있습니다. 그런 점 이렇게 알아주셨으면 감사하겠습니다. 이런 식으로 분에 옮겨 심으면은 이 개체가 6촉, 7촉 될 때까지 3호분에서 충분히 키울 수 있습니다. 모든 분들이 분갈이를 하는데 이렇게 한 촉을 한 후에 특별한 분갈이를 할 필요는 없습니다. 6촉, 7촉이 되면은 그때는 어쩔 수 없이 분갈이를 하게 되지만은 필요하지 않을 때는 6, 7촉까지 이 3호분에 충분히 심을 수 있습니다. 또 자기만의 방식으로 이렇게 분갈이를 하고 싶으신 분들은 이 출란을 받고 자기 집 환경에 이렇게 조금이라도 적응이 될 시기, 뭐 한 달이나 한 달 반 정도, 길게는 2달, 그 이후에 분갈이를 해주시는 게 가장 좋지 않나 싶습니다. 출란은 아무래도 이렇게 분갈이를 많이 하면 할수록 잎끝 데미지나 난초의 데미지는 상당히 입습니다. 그런 점 알고 이렇게 분갈이를 해 주시면 감사하겠습니다. 이런 개체들도 다 꽃이 피면은 이렇게 판매 영상에 한번 올려보도록 하겠습니다. 네, 즐거운 애란생활 하시기 바랍니다.